హాయ్ అండి, నమస్తే. నేను మీ ప్రభా రవిశంకర్. కుక్ విత్ ప్రభా ఛానల్కి స్వాగతం. మీరు ఇప్పటి వరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నోటిఫికేషన్ కోసం పక్కనే ఉన్న గంట సింబల్ని నొక్కండి. ఈరోజు మనం చేయబోయే వంట పిల్లలకు ఎంతో ఇష్టమైన బ్రెడ్ రోల్స్. ఇవి ఎలా చేయాలో చూద్దామా మరి. ఇవి తయారు చేయడానికి సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, షిమ్లా మిర్చి, గ్రీన్ కలర్, ఎల్లో కలర్ అండ్ రెడ్ కలర్, 3 కలర్స్లో షిమ్లా మిర్చి తీసుకున్నానండి. అगर మీకు అవైలబుల్ లేకపోతే మీరు గ్రీన్ కలరే వాడుకోవచ్చు. సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్, నల్ల మిరియాల పొడి, ఉప్పు, కారం, చాట్ మసాలా, స్మాష్ చేసి పెట్టుకున్న పనీరు, బ్రెడ్ ముక్కలు, గ్రీన్ చట్నీ, ఇంకా బటర్. ఇప్పుడు స్టఫ్ రెడీ చేసుకోవడానికి ఒక బౌల్ తీసుకున్నామండి. ఇందులో ముందుగా పనీర్ వేసుకుందాము. ఇది 150 గ్రాముల పనీర్ అండి. ఇది మీరు స్మాష్ చేసుకొని తీసుకోవచ్చు, లేదంటే ఇంట్లో కూడా పాలు విరగగొట్టి తయారు చేసుకోవచ్చు అండి పనీరు. ఇప్పుడు ఇందులో సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, 3 కలర్స్ షిమ్లా మిర్చి, సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, ఇవన్నీ బాగా కలుపుకుందాము. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్ అండి, ఒక 1/2 స్పూను, నల్ల మిరియాల పొడి 1 స్పూను, కారం 1 టేబుల్ స్పూను, చాట్ మసాలా 1 టేబుల్ స్పూను, ఉప్పు రుచికి సరిపోయినంత, అంటే 1 స్పూన్కి తక్కువగా వేసుకున్నాను. మీరు టేస్ట్ చూసుకొని కొంచెం యాడ్ చేసుకోవచ్చండి. వీటన్నిటిని బాగా కలుపుకుందాము. బాగా కలిసిపోయిందండి. ఇప్పుడు ఈ స్టఫ్ని పక్కన పెట్టుకుందాము. ఇప్పుడు నేను ఇక్కడ బ్రౌన్ బ్రెడ్ తీసుకున్నానండి. మీరు వైట్ బ్రెడ్ అయినా తీసుకోవచ్చు. బ్రెడ్కి ఇట్లా 4 సైడ్లు ఉండే బ్రౌన్ కలర్ది తీసేయాలండి. ఇట్లా 4 సైడ్ కట్ చేసిన బ్రెడ్ వేస్ట్ అనుకోకర్లేదండి. దీంతో మనం బ్రెడ్ క్రమ్స్ తయారు చేసుకోవచ్చు, లేదంటే డబుల్ కా మీఠా స్వీట్ కూడా చేసుకోవచ్చు అండి. ఈ విధంగా 4 సైడ్లు బ్రెడ్ నేను కట్ చేసి తీసుకుంటున్నాను. ఈ విధంగా కట్ చేసి తీసుకున్నాము. ఇప్పుడు ఇట్లా 4 సైడ్లు కట్ చేసుకున్న బ్రెడ్ ముక్కల్ని చపాతీ కర్రతోని ఇట్లా చపాతీలాగా రోల్ చేసుకోవాలండి. దీనివల్ల బ్రెడ్ గట్టి పడుతుంది, మనం ఫ్రై చేసుకునేటప్పుడు క్రిస్పీగా వస్తుంది. కొంచెం టైం పడుతుంది, కానీ ఇట్లా చేసి తీసుకుందామండి. కొంచెం బాగా ప్రెషర్ వేస్తే తొందరగా చేసుకోవచ్చు. చూశారు కదండి, ఇట్లా నేను తీసుకున్న బ్రెడ్ ముక్కలన్నింటినీ ఇట్లా 4 సైడ్లు బ్రౌన్ కలర్ది తీసేసి నేను చపాతీలాగా రొట్టెల కర్రతో బాగా చపాతీలాగా పాముకొని తీసుకున్నాను. ఇప్పుడు రెడీ అయినాక మనము బ్రెడ్కి ఒక సైడ్ మనం గ్రీన్ చట్నీ అప్లై చేద్దాము. గ్రీన్ చట్నీ అంటే
పచ్చిమిరపకాయలు కొత్తిమీరతో చేసుకుంటామండి. ఈ విధంగా మనం రోల్ చేసి పక్కన పెట్టుకుందాము. గ్రీన్ చట్నీ చేయడానికి టైం పడుతుంది అనుకుంటే మీరు టమాటో కెచప్ని కూడా వాడచ్చు. పిల్లల కోసమే చేసేటట్లయితే పిల్లలు చాలా ఇష్టంగా తింటారండి టమాటో కెచప్ వాడితే. ఈ విధంగా ముందు గ్రీన్ చట్నీ అప్లై చేసుకొని తర్వాత మధ్యలో స్టఫ్ పెట్టుకుందామండి. ఈ విధంగా స్టఫ్ చేసిన తర్వాత ఇట్లా దీన్ని రోల్ చేసి క్లోజ్ చేసుకుందాము. ఈ విధంగా అన్ని స్టఫ్ చేసి తీసుకున్నానండి నేను. ఇప్పుడు ఒక ప్యాన్ తీసుకున్నామండి. ప్యాన్ కానీ అట్ల పెనం కానీ మనం తీసుకోవచ్చండి. ఎందుకంటే ఇది మనం నూనెలో ఫ్రై చేయట్లేదు కాబట్టి ఒక సైడ్ నేను బటర్ అప్లై చేశానండి. బటర్ అప్లై చేసి మనం ప్యాన్లో పెట్టుకుందామండి. అన్నీ వరుసనే సెట్ చేసుకుందాము. బటర్ లేకపోతే మనం నెయ్యి కూడా వాడుకోవచ్చండి. కానీ బ్రెడ్ అంటే బటర్ ఉంటేనే దాని టేస్ట్ బాగుంటుంది. ఈ విధంగా ఒక సైడ్ అంతా నేను బటర్ అప్లై చేసుకొని అన్నీ పెనంలో సెట్ చేసుకున్నాను. ఈ విధంగా సెట్ చేసుకోవాలండి. బ్రెడ్ తొందరగా మాడిపోతుంది కాబట్టి మనము గ్యాస్ మీడియం ఫ్లేమ్లో పెట్టుకుందాము. లేదంటే స్లోలో పెట్టుకున్నా పర్వాలేదండి. స్లోలో పెట్టుకుంటే ఇంకా బాగా క్రిస్పీగా అవుతాయి. దీని మీద మూత పెట్టవలసిన అవసరం లేదండి. ఇట్లా సిమ్ మీద పెడితే ఒక 2 నిమిషాల్లో అవే ఫ్రై అయిపోతాయి. అట్లా అని సెట్ చేసుకున్న తర్వాత వీటిపై నుంచి మనము బ్రష్తోని బటర్ అప్లై చేద్దాము. ఇవి ఇప్పుడు ఇంకో సైడ్ మనం తిప్పుకుందామండి. చూసారు కదా మంచి కలర్ వచ్చిందండి. ఈ విధంగా ఫ్రై చేసుకుందాము. ఇవి మాడనివ్వకుండా చూసుకుందామండి. ఇవి మాడితే టేస్ట్ బాగోదు. ఈ విధంగా దూరగా ఎర్రగా వేయించుకుంటే చాలా సేపటి వరకు ఇవి క్రిస్పీగా ఉంటాయి. ఇప్పుడు మనం పైనుంచి కూడా మనం బటర్ అప్లై చేసుకుందామండి. ఇది మన ఇష్టం అండి. అప్లై చేసుకోవచ్చు, చేసుకోకపోవచ్చు. ఎందుకంటే మనం ఫస్ట్ టైం కూడా అప్లై చేసాము బటరు. కానీ బటర్ అప్లై చేస్తే కలర్ చూడటానికి చాలా బాగుంటుందండి. అంటే కొంచెమే అప్లై చేసాము, మరీ ఎక్కువ కూడా మనం అప్లై చేయలేదు. ఈ విధంగా మనం నెయ్యి కూడా రాసుకోవచ్చండి. కొంచెం నూనె వాడితే కొంచెం టేస్ట్ మారుతుంది. కానీ బటర్ కానీ నెయ్యి కానీ వేసుకుంటే టేస్ట్ బాగా వస్తుంది. ఇవి రెండు సైడ్ కూడా ఫ్రై అయిపోయి ఉంటాయండి. ఒకసారి చెక్ చేసుకుందాము. ఫ్రై అయినాయండి. ఇప్పుడు మనం ఒక సర్వింగ్ ప్లేట్లో తీసుకుందాము.
అంతేనండి. బ్రెడ్ రోల్స్ని గ్రీన్ చట్నీతో కానీ టమాటో కచప్తో కానీ తింటే చాలా టేస్టీగా ఉంటాయి. చూసారు కదా అండి, ఈ వంట మీరు తప్పనిసరిగా ట్రై చేయండి. ఇప్పటి వరకు ఒకవేళ మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరొక కొత్త వీడియోతోని రేపు కలుద్దామా మరి. బాయ్ బాయ్.